สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกัน บ่ว่าสิเป็นไผอยู่ไส เอฟซี แฟนคลับ ผู้ที่ติดตามกัน ข่าวคราวเกี่ยวกับหมอร้องหมอลำ ศิลปินที่พี่น้องชื่นชอบนะคะ คลิปนี้ อ้าว พิเศษสำหรับเอฟซีของน้องธิดาลาวค่ะ หลังจากที่ได้เว้าเกี่ยวกับน้องไปว่าน้องไปมอบ บ่ว่าจะเป็นยารักษาโรค บ่ว่าจะเป็นตุ๊กตา ลูกฟุตบอล ซื้อขนมไปฝากไปต้อนพี่น้องทาง สปป ลาว เมือยามบ้านว่าซั่นเถาะ น้องธิดาเมือยามบ้าน แล้วก็แวะไปฝากต้อนสิ่งของต่างๆ ที่ว่ามาเนาะ อยู่ที่บ้านคูนศรี บ้านคูนศรี อยู่เมืองนอง เมืองนอง ตกลงสะหวันนะเขตหรือว่าสาละวันพี่น้อง แขวงหยังคะ สะหวันนะเขตเนาะ แม่นบ่ ถ้าบ่ถืกจั่งใดก็ต้องขอโทษขออภัยเด้อ เพราะว่าสาวน้ำยืนก็บ่ทันได้มีโอกาสไปทางนั้นนะคะ แล้วนอกจากนั้น ชนเผ่าที่เพิ่นไปเยี่ยมไปยามเนาะ ออกเสียงจักถืกบ่ ตะโอ้ย หรือว่าตะโอยนี่ล่ะ หลายคนเพิ่นมาพิมพ์ไว้ว่า ตะโอ้ยเนาะ ใส่ไม้โทไว้ ก็ต้องขอบคุณหลายๆ ถ้าแม่นเว้าผิดจั่งใดก็ขออภัย นี่ค่ะพี่น้อง ให้เบิ่งคลิปนี้ อ่ะ จากนาลาถิ่น ก้มกราบลงดิน กราบลาแม่พ่อ หยิบดินใส่หัวแล้วก้าวต่อ ผ่าน ตม. โบกมืออาลัย นี่ล่ะพี่น้องคะ คลิปนี้เนี่ย เป็นจั่งใดคะ ได้ฟังเสียง ก็คือสื่อถึงตัวตนของน้องธิดาลาวอีหลีเนาะ โบกมือลาฝั่งนั้น ข้ามมาแล้วพี่น้อง ข้ามมาฝั่งไทยเฮาแล้ว มาอยู่กับพ่อภู ศิวิไล กับแม่ผึ้ง มาฝึกเป็นนักร้อง มาฝึกเป็นศิลปิน มาฝึกเป็นหมอลำ อยู่ทางฝั่งนี้นะ พอได้ไปการไปงาน เรียนหนังสืออยู่ฝั่งนี้นำ อยู่ฝั่งประเทศไทยนะคะพี่น้อง ก็คือชีวิตของน้องเนาะ แล้วตอนบรรยากาศที่ว่าเพิ่นออกจากหมู่บ้านที่เพิ่นไปยามเนาะ ตอนที่ออกมานะพี่น้องเอ้ย เห็นภาพนี่ เอาให้เบิ่งอีกจักนิดนึง นี่ นี่ นี่พี่น้อง เนี่ยค่ะ เห็นภาพนี่พี่น้อง เห็นภาพนี่ นี่พี่น้อง โอ้ย เห็นภาพนี่พี่น้องเอ้ย นี่ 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 เห็นบ่ ภาพนี่ อันลูกหลาน ลูกหลานโบกมือ โบกมือส่งเอื้อย ส่งน้องธิดาลาว โอ้ย พี่น้อง แบบ จักสิสื่อความหมายไปจั่งใดเนาะ แบบว่าคิดฮอด คิดถึง ฮักแพง สู่อย่างเอาโลด อยู่ในความรู้สึกเนาะ ถ้าเป็นทางนี้ เห็นลูกหลานโบกมือนำปานนั้น แบบน้องนุ่งโบกมือนำจั่งซั้น สิบ่น้ำตาไหลพู้นบ่พี่น้อง แม่นบ่ เป็นสื่อความหมายว่า เออ ให้เอื้อยไปฝั่งนั้น ไปฝั่งนั้น ให้ประสบความสำเร็จ ให้เจริญรุ่งเรืองอยู่ฝั่งนั้น แล้วอย่าลืมกลับมายามน้องอีกเด้อ จั่งซี้เนาะ โบกมือนำก้นเอื้อย แล่นนำเด้พี่น้อง แล่นนำน่ะเนาะ เบิ่งตามคลิปน่ะ แล่นนำ แล่นส่งเอื้อย โอ้ย พี่น้องเอ้ย สะออนหลาย บัดตานี้เพิ่นข้ามมา ข้ามมาฝั่งไทย อันแวะเซเว่น คึดฮอด คึดฮอดเซเว่น จะแม่นคักหลาย คึดฮอดขนม คึดฮอดขนมในเซเว่น เห็นแล้วก็เอ็นดูพี่น้อง เห็นแล้วก็ เออ เนาะ ก็เป็นเด็กน้อย พี่น้อง เฮาก็เอ็นดู เป็นธรรมดาพี่น้อง บัดตานี้พอกลับมาฮอดบ้าน มาฮอดบ้าน พี่น้องเอ้ย สะออนหลาย หลวงพ่อ หลวงพ่อจากพิษณุโลก ส่งขนม ส่งขนมกล่องบักใหญ่มาให้น้องธิดาลาวพี่น้อง เปิดออกมา โอ้ย มีขนมสารพัดอย่างเนาะ อันขนมก้นบาตรพี่น้อง โอ้ย จะแม่นมีบุญหลาย ได้กินขนมก้นบาตร หรือว่าอันหลวงพ่ออาจจะซื้อมาก็ได้พี่น้อง แต่ว่าเฮาก็เอิ้นว่า เออ เป็นบุญหลาย หลวงพ่อเพิ่นส่งมาให้ ได้กินขนมก้นบาตรหลวงพ่อว่าซั่น โอ้ยเนาะ สาธุนำ อันเปิดออกมา ถืกใจหลายพี่น้อง สิกินอย่างใหญ่เลยว่าซั่นเนาะ ผู้ใดก็เบรกไว้บ่อยู่ว่าซั่น สิกินสิจัดเต็มเลย โอ้ย จะแม่นถืกใจหลาย อันเห็นตัวใดก็มักจั่งซี้นะ เต็มลังพี่น้องเอ๋ย หลวงพ่อจากทางพิษณุโลกเนาะ เพิ่นส่งมา ก็ด้วยความแบบเอ็นดูเด็กน้อยเนาะ ก็ส่งมาฝากมาต้อน แฮ่งจ่อยๆ อยู่ กินได้หลายลูกเอ้ย กินให้มีน้ำมีนวล กินให้มีเนื้อมีหนังขึ้นมาแน่ คือว่านั่นล่ะพี่น้องคะ เห็นแล้วก็เอ็นดูพี่น้อง เอ็นดูเด็กน้อยว่าความใสความซื่อเนาะ การฮ้องเพลงก็ค่อยๆ ฝึกไปพี่น้องเอ๋ย มื้อนี้อาจสิยังบ่ทันเต็มที่เท่าที่ควร เพราะว่า 11 ปีเนาะพี่น้อง ก็ถือว่าเป็นเด็กน้อยแฮง 11 ปี ก็เบิ่งแยงกันไปพี่น้อง ผู้ใดชื่นชอบ มี FC แฟนคลับเนาะ เฮาสามารถมีศิลปินในดวงใจ หรือว่าเฮาสามารถเบิ่งแยงเป็นกำลังใจศิลปินได้ทั่วไปนะคะพี่น้อง บ่ว่าจะเป็นไผ ถ้ากำลังมีในการที่จะซัพพอร์ต ก็สามารถซัพพอร์ตได้เนาะ แต่ว่าถ้ากำลังเฮาบ่มีในการซัพพอร์ต ก็เฮ็ดเรื่องราวดีๆ เป็นกำลังใจ แบบเป็นเบิ่งคลิปให้เพิ่น เบิ่งโน่นนั่นนี่ กิจกรรมต่างๆ ที่แบบโดยไม่ต้องใช้เงินก็ได้ แม่นบ่พี่น้อง คือบางเทื่อเข้าใจ เข้าใจ บ่แม่นว่าเป็น FC แฟนคลับ จะต้องซัพพอร์ตด้วยเงินอย่างเดียว บ่แม่นพี่น้อง ซัพพอร์ตด้วยกำลังใจ ซัพพอร์ตด้วยแบบว่าซอยเบิ่งคลิป ซอยเบิ่งหยังเพิ่น แบบนี้ก็เป็นแฮงใจได้ดีแล้วเด้พี่น้อง บ่ว่าจะเป็นศิลปินผู้ใดก็แล้วแต่เนาะ พี่น้องสามารถเบิ่ง มักกะให้การสนับสนุน กดไลค์ กดหัวใจ เติมแฮงใจ แค่ไปพิมพ์คำว่าเป็นกำลังใจนะคะ มันก็มีสื่อความหมายหลายๆ แล้วพี่น้อง เป็นกำลังใจให้นะ ฟังอยู่นะ ติดตามอยู่นะ แค่นั้น อันบัดตานี้ก็บ่ได้จำเป็นว่าเป็น FC ผู้นั้นแล้ว สิมาเป็นกำลังใจให้ผู้นี้บ่ได้ บ่แม่นพี่น้อง คือศิลปินเนี่ยเกิดขึ้นเยอะแยะมากมาย เฮาก็สามารถที่จะซัพพอร์ตกำลังใจให้กับศิลปินต่างๆ ที่เฮาชื่นชอบได้คือกัน บ่แม่นว่ามักผู้หนึ่งแล้ว มักผู้หนึ่งบ่ได้ บ่แม่นพี่น้อง อันนี้วัฒนธรรมที่ผิด มักผู้นี้แล้วก็สามารถเบิ่งผู้นี้ได้ เบิ่งแยงผู้นี้ได้คือกัน ถ้ามีกำลังทรัพย์จั่งซี้เนาะ ก็ซัพพอร์ตไปเลย คนนั้นก็ให้ คนนี้ก็ให้ ป้อนโลด ป้อนโลด คือว่าแม่นบ่ พ้อผู้นั้นก็ให้ พ้อผู้นี้ก็ให้ มันแฮ่งมีความสุขพี่น้อง แม่นบ่ เพราะฉะนั้นเห็นน้องธิดาลาวจั่งซี้ ก็ถือว่าเอ็นดูเด็กน้อยอีก พี่น้องก็ ผู้ใดมีกำลังก็ซัพพอร์ตไปเนาะ ซัพพอร์ตกัน ถือว่าเบิ่งแยงซอยกัน เบิ่งแยงซอย อันอาจารย์ภู ศรีวิไลเพิ่น แม่นบ่ เพิ่นก็พยายามปั้นอยู่ มีการฝึกหัดต่างๆ เดี๋ยวก็ออกเพลง เห็นว่าสิออกเพลงหลายเพลงเลยทีเดียวจั่งซี้ เฮาก็คอยให้กำลังใจกันไปแบบนี้พี่น้อง เห็นแล้วก็เอ็นดู มื้อนี้แฮ่งหาข่าว เอ๊ะ สิเว้าข่าวหยังมาฝากมาต้อนพี่น้องดีเนาะ อันผู้มากดติดตามไว้แล้ว FC น้องธิดาลาวนะ ว่าซั่น เอ้า บัดนี้สิหาข่าวหยังเนาะ เกี่ยวกับน้องมาเว้าเนาะ เพื่อให้ FC แฟนคลับเพิ่นได้ติดตามจั่งซี้เนาะ ก็คือสาวน้ำเย็นจะพยายามหาศิลปินหลากหลายคนมาเว้าเป็นข่าวนะคะพี่น้อง เพราะว่าเท่าที่จะหาได้เด้อ ถ้าเพิ่นมีเหตุการณ์อีหยังที่แบบเป็นข่าวคราว ก็จะเอามาฝากมาต้อนแบบนี้ บ่ว่าลงเกี่ยวกับศิลปินผู้ใด ก็ฝากเป็นแฮงใจแหน่แล้วกันเนาะ ผ่านช่องทางนี้ แล้วก็อย่าลืมไปเป็นกำลังใจทางเฟซบุ๊ก ทางเฟซบุ๊ก ตอนนี้มาเล่นเฟซบุ๊กส่วนตัวพี่น้องย้ำๆ แหน่ อันผู้ติดตามน้อยหน่อย ขึ้นไปกดติดตามให้แหน่พี่น้องเนาะ เฟซบุ๊กดีเจสาวน้ำยืนนะคะ ดีเจสาวน้ำยืน ฝากไว้เด้อค่ะเด้อ ขอบคุณที่ติดตามค่ะ อยู่ดีมีแฮง ฮักแพง แบ่งปันนะคะ สวัสดีค่ะ